สุกแล้วพี่น้อง ผ่านไปแป๊บเดียว ตี 5 19 นาทีเนาะตอนนี้ หลังคลิปก็สิเว้าเวลา หลังคลิปก็สิบ่เว้าเด้อจ้า สบายดีพ่อแม่พี่น้อง สบายดีสุทุกคนจ้า 5 โมง 19 ตอนนั้นจักโมงวะ ตี 4 เนาะ ตี 4 แบบจะตี 4 จักนาทีเนาะตอนนั้น สุกไวไว ฮ้อนเลย พี่น้อง เมื่อวานนี้จนตกใจ ลูกไปแอด เฮาบ่ได้เป็นเพื่อนกับเขาเด้ บ่ได้เป็นเพื่อนกับเขาในเฟซ ทักโบกมือมา โบกมือมาจังซี้แหละ เนี่ยเขาก็เงียบเนาะ เฮาก็บ่ได้ตอบบ่ได้หยังเลย จนตกใจแหม สูโบกมือมาหยังวะ สงสัยอยากมาอีกแล้วบ่จัก หรือว่าจั่งใด เสี่ยวอีจอย อุ่นเฮือนเสี่ยวอีจอย ส่ำนี้แหละพี่น้อง มันเว้าบ่หลายลูกแปด เว้าสู่ FC ฟังซื่อๆ ว่าเขาโบกมือมาหา ตอนเช้า ล้างอีกเด้ ล้างกระโตกอีก อย่าฟ้าวเบื่อกันเด้อพี่น้องเด้อ อย่าฟ้าวเบื่อสาวหล้ากับสาวจอยเด้อพี่น้อง แต่สิมากันนะ ห้องมันอีจอยอีจอยเนาะ ได้สิมาดราม่าอีก บ่มักดราม่าเด้อ เป็นหยังคือบ่ฮ้องสาวจอย สาวจอยไปสิว่า มันติดปากเลยพี่น้องเอ้ย ฮ้องมีแต่อีจอย อีจอยเนาะ คือกันกับฮ้องอีเอื้อยนะ อีเอื้อย อีเอื้อย มีแต่ว่าเอากันแบบนี้เนาะ 5 โมง 22 ที่ไปถ่ายคลิปแหละ จักโมงเด้คลิปนี้นะ รอลุ้นรอชมพี่น้อง แล้วลงกลับบ้านแล้ว ไปย่างยังลุกไปทำไม ขอบคุณผู้ใหญ่ใจดีสุทุทุกคนเนาะ ทุกท่านนะ ที่คอยซัพพอร์ตลูกหลานบ้านสีเขียว ก็อยู่นำกันไปโดนๆ เนาะ ขอบใจ FC ที่เบิ่งที่ชม ที่ติดตามคอมเมนต์เนาะ ขอบคุณหลายๆ ก็บ่มี FC ก็คือสิบ่มีมื้อนี้เนาะพี่น้องเนาะ อยากให้เฮาเฮ็ดคลิปหยัง ถ่ายคลิปหยังก็คอมเมนต์มาเด้อ คุมื้อนี้ก็เบิ่งสาวจอยไปก่อนเนาะ เอ้ย มือเสือหยัง มึงหายหยังจอย เฮ้ย มึงข้ามถั่วดินน่ะไว้ เฮ้ย มันสุกแล้ว ไข่หยัง ไข่จักฮัง ไม่ไข่จักฮังมันใส่อีกเลย บงลงมาเบิดอะไรอยู่เทิงน่ะ นอนน้ำ นอนเยื่อยๆ นะ เยื่อยนอนในนี้ พัดแต่แม่ยังซ้อนกับผัวนอนอยู่เนาะ ตะกี้มันบ่อยากเข้ามาเด้ บัดนี้แม่ใหญ่ซ้อนมานอนกับเยื่อย เอ้ย แม่ใหญ่ซ้อนมานอนกับผัว โอ้ ก็ได้ฮุบเข้ามานอนใน เฮ็ดจั่งใด๋ ปะเปิม มื่อคืนนี่นอนจักโมงเหรอ มึงไลฟ์สดนำเขาอยู่บ่ โทรศัพท์ นั่งต้มไก่ นุ่ม สาย 4 5 โมง ตี 4 ตอนนี้ กะเบิ่งเนาะ เบิ่งออกมาเบิ่งบรรยากาศทางนอกไปพี่น้อง ทางนอกก็คือว่าแจ้งเลย ตี 5 แจ้งแล้ว แจ้งไปแล้ว โอ้ย ข้างนอกนี่จนหนาวพุ้น มันมืดพนหัวจังได๋นะ นี่คือสลัวอยู่ สิเปิดประตูได้บัดนี้ โอ้ เย็นพี่น้องเอ้ย ยามมื้อเช้านี่เย็น เป็นตานอน แต่ว่าฮอดยามตื่นแล้วก็มันก็ตื่น มันนอนบ่ได้นะ หาเวลาตื่นแล้วก็ตื่น อิหยังอีจอย ปลาอีจอย เพิ่นอยากเลียผู้บ่าว น้ำทางนั้นขึ้นก่อน พอดีนอนม่วนนะ ช่วงเช้านะพี่น้อง ห้องมันกำลังเริ่มเย็นเด้ แต่หัวแล่นแล้วบ่ เปิดแต่เดิกแท้เด้อ จะตื่นตอนใดก็เอาลุกขึ้นตอนนั้นเนาะ 5 โมง 27 ตอนนี้ 5 โมง 27 ค่อยเปิดร้านนะจ้า ป้าลุง ฝากอุดหนุนให้ป้าลุงเด้อ เป็นกำลังใจให้แน่ เปิดร้านรับทรัพย์เหมือนเดิมจ้า โอ้โห มันก็ได้ที่กำลังไปให้ดึงได้บ่ มันล็อกได้แล้วค่ะ ดึงเขา เปิดร้านรับทรัพย์จ้า วันนี้วันอาทิตย์ อาทิตย์ 29 มีนาเนาะ ปีที่แล้วนี่เฮ็ดบุญ เฮ็ดบุญมื้อนี้เนาะ วันที่ 29 พอดีมื้องานเลย 29 มีนา แต่ปีนี้ยังบ่ฮู้ว่าสิที่ใด ที่ 8 ที่ 9 ที่ 9 เมษาบ่ หรือว่ายังบ่แน่ชัด หรือว่าจั่งใดบ่ คันยาคูบ่ว่างก็สิได้เลื่อน ยังว่าจั่งใด ยังไงก็ฝากเป็นกำลังใจให้เด้อจ้า ผู้ใดอยากกันร่วมทำบุญนำพ่อใหญ่แม่ใหญ่ก็ได้เด้อจ้า ผู้ละ 5 10 บาทเนาะ มาร่วมทำบุญ นำพ่อใหญ่พร แม่ใหญ่นวลเนาะ ก็โอนมาได้เด้อพี่น้อง โอ้ อยากซื้อนั่นซื้อนี่ก็ได้เนาะ เป็นเจ้าภาพน้ำอารมณ์บ่เนาะ เจ้าภาพน้ำดื่มบ่เนาะ พู้นละ แพ็คสองแพ็คเนาะ น้ำอารมณ์กะตามศรัทธาเนาะ โอ้ ทหารก็นอนหน้าฮ้านเต็ม จักจั่นเริ่มหลายแล้วพี่น้องเอ้ย เสียงสนั่น แล้วจักพันยังเมื่อคืนนี่บ่ มันแจ้งจักหน่อยจังสิโทรหา จ้ะ ยังนั่งเฮ็ดหยัง เบิ่ง ประหยัดไฟ ประหยัดพลังงานก่อน ปิดไฟก่อน ไปแล้วพี่น้อง ไว้พบกันใหม่คลิปหน้าเนาะ ฝากเป็นกำลังใจ กำลังเชียร์ สวัสดีจ้า